sốจะเลยต้องกินนั่งเก่าก็จะเลยเก่งนะ30個點13個有一日หุดกะอีชุดแก่หลังอีจูกองว่าละกองเก่งนะแล้วหุดกองละบิจิวมันลูหลังโจจิญญาเตียวละตัวลูหลังจิญญาโหลูหลังกินจิตเอชุดแก่สิวเหงบิจิวมันกัวบัดเห็นเตียวใช่เตเกกผู้เป็นหามีบอกเพียวบักชิวเห็นเตียวก็แล้วสิบ่ไอควายบอกเพียวละ唔是愛看目標，甲了是歹看唔是好看，甲了是可的唔是快樂的啦。哈咪聲耳聽到，甲了是無愛聽的，唔是愛聽的，甲了是歹聽的，唔是好聽的，甲了是可的，唔是快樂的。像安尼款，哈咪味，哈咪味素。哈咪當着哈咪想甲了是無愛的唔是愛的甲了是歹論的唔是好的甲了是可的唔是快樂的所以比較們路人做真正對啦對路人真正好路人今日會出家修行這裡是佛講咱若是正出家修行是真正行真正好的路啦世間的人會講行哪條路啦這個路是講愛有想行講咱會行無好的路愛顧咱家己愛聽經較濟愛修行啥物做好啥物咱哋後擺希望講會去好的位啦但比世間的人真正濟伊人買插當今的點聲伊人買插啦因為像這個外口的物件甲了寫伊人目睭看到的物件伊人就感覺爽的呢伊人就愛聽耳聽到的爽的伊人就愛你對這個世間的物件甲了無想講這個世間真正風險所以巴黎日會去這個苦的道啦做鬼是做金獸是落去地獄第一慘就是落去地獄所以佛看到這個種種的地獄佛看到人吃苦變真正慘啦看到的物件甲了是無好的聽到本是驚的無愛聽的甲了所以佛講的人真正行對的路啦修行特別這個人若是穿家世伊無正正做這個出家人本風險伊本會落去地獄แล้วพุทธก็講ภิกษุ們我捌見到在天頂ผู้เป็นหามีบอกเพียวบัดจิวเห็น到ก็แล้ว是愛看唔是無愛看ก็แล้ว是好看唔是歹看ก็แล้ว是快樂唔是苦หามี聲耳聽到ก็แล้ว是愛聽唔是無愛聽ก็แล้ว是好聽唔是歹聽ก็แล้ว是快樂唔是苦像安尼款哈咪味哈咪味素哈咪當着哈咪想ก็แล้ว是愛唔是無愛ก็แล้ว是好唔是歹ก็แล้ว是快樂唔是苦所以比較們路人做真正對對路人真正好路人今日會出家修行當今好似講天伊本現到種種的天啦快樂個真正物件看到甲了是好的歡喜的物件啦聽到的聲啥物甲了所以意思就是講你若是好好修行巴黎日你會去安尼款的位啦第少啦若是你無出考海本好第少本會去安尼款的位所以咱聽到咱本愛明白啦若是你人講甲濟人未出家本不要緊你若是當今會顧家己做好聽經較濟แล้ว有點聲呢一禮拜一擺吟八戒修行幾粒แล้ว你就談安尼款的利益本